তা ফেরাউন থাকি আরো ওয়ার্স ফেরাউন। বুঝছইন নি? আসসালামু আলাইকুম। তুরা আজকে হাদির ব্যাপারে তুরা মাতাত আইছি আপনারা তুলিয়া, আর প্লাস কিলারর কথা তুরা মাতাত আইছি। তার ভাই হাদির লাইফস্টাইলটা দেখলাম, নমাজ আর ঘর, নমাজ আর ঘর। আর তার বড় ভাই অত আলিম, ইটা কওয়ার মতো না, তার পুরা বংশ, তার ওয়াইফরে আইজ পর্যন্ত কেউ দেখতা পারছইন না। এবং চিন্তা করে কত হে তার আলিম মানুষ, নমাজ পড়ে, চিন্তা করা নি আপনে, কত নিজ মানুষ। পলিটিক্সর ব্যাপারে কইরাম, ইটা পলিটিক্যালি কিতা জানইন নি? ইটা অইলো হিংসা হিংসির পলিটিক্স, ইটা হিংসা হিংসির পলিটিক্স কারোকা। আমরার যত থার্ড ওয়ার্ল্ড কান্ট্রিত আছে, ও অত চলের আমরার, বুঝছইন নি? আর আপনার ফয়সলর ব্যাপারে কিতা কইতাম? ফয়সল 3 হাফতা, 4 হাফতা আগ পর্যন্ত আপনার যে হে ক্যাম্পেনিং করের, হে আইয়া অ্যাড অইছে তার লগে। ছেলে এবারে পলিটিক্যাল ভাবে আইয়া হামাইয়া গেছে, বুঝা গেছে, হে পলিটিক্যাল তার ব্যাপারে আছে, ক্যাম্পেনিং করে। দাড়িও আছিল না। দাড়িও আছিল না। এখন এ যে দাড়ি রাখছে, আর একটা জিনিস দেখছি আমি একটা ভিডিওত, ফয়সলে হাদিয়ে একটা ভিডিও দের, স্পিচ দের। হে মাঝানো ইটা কয় কিতা, ইনশাআল্লাহ। এমন স্টাইলে কইছে, বুঝাও যায় না, কেউ আর কিছু মাতের না। তার ইটা বিতলানি মাতে বুঝা যায় যে ই ইনশাআল্লাহ মানে কিতা বুঝাইছে। কোনো ক্লান্তি আমাদেরকে আটকে রাখতে পারবে না। আমরা ঢাকা 8-এর প্রত্যেকটা জনগণের কাছে তেন তোরে দেখিয়া নিমুরে ফুয়া। বুঝছইন নি? তোরে দেখিয়া নিমু। দেখিয়া নিমুনে। কেন মানে ওখান? জি, আর অনেক মাইনষে আপনার গুজব ছড়াইরা। গুজব ছড়াইয়া লাভ নাই, পার্শ্ববর্তী সবে না নি, তাইন তাইনও সাপোর্ট দিরা। ইটা অইলো ফেরাউন থাকি কিতা? ফেরাউন থাকি আরো বাদ। আরো বাদ। আর আলহামদুলিল্লাহ কে কয়, জানইন নি? কিতা কইতাম ভাই? কউক্কা। ইটা তো ও যে আমরা যেটা মানুষ অকল এখন মুসলমান, একজন মুসলমান আর মরলে আর মুসলমানে কইতো, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" রাজিউন। হে মরা বাদে বাদ থাকেও যদি স্টেটমেন্ট দিতা যে মানুষটা বালা আছে। বালা আছে। আমরার যে বর্তমান যে কালচার বাংলাদেশো স্পেশালি, আমরার পলিটিক্সো মানুষ অত হামাইছে, অত ডিপলি যে মানুষর রক্তত পলিটিক্স হামাই গেছে। একজন মানুষ মরলে, একজন মুসলমান মরলে আলহামদুলিল্লাহ কয়, which is not acceptable. No. কুনু লাখানো acceptable নায়। No, no. আর যেটা কইন, ইতার ব্লাড লাইন দেখউক্কা, ইতা কাফিরর বাচ্চা। কাফিরর বাচ্চা। ইতা মুসলমান না, ইতা কাফির। ইতা ফেরাউন থাকি আরো ওয়ার্স ফেরাউন। বুঝছইন নি? Absolutely. বালা মাইনষ অইলে ইতা কইতো না আপনার। আচ্ছা, আমরা আবার কই, ই দেশো বা দেশো কউক্কা, অনেক মানুষ আমরা উমরাত যাই, সবর গেছ থাকি বিদায় লইয়া মাফ লইয়া যাই নি? মুশাররফ যাই নি? কেনে যাই? আমরা ইনো মরি গেলে যা, আমরা মাফ করি দিও। ও আল্লাহ, এখন তুমাতাইন দেখা যাও, মরলেও সবতা তো পারে না ভাই, তা ডরা ভাই। আর আরেক কথা আমি কই, আপনার তারারে অনেক মাইনষে মাতরা অ্যাম্বুলেন্সর উপরে কেনে, তে কবর যে সময় দেওয়া অয়, ও সময় তো উপরে দি ফারাইন নি যায়, ফারাইন মাইনষে। মাটি ফারাইয়া ফিট করিয়া তো। ফিট করে দেইন। প্লাস আমি ওলা